start again. It's a rich thing. 저는 마지막 총평은 텍스트로 좀 대처하려고 했는데 너무 성의 없어 보일까봐 영상으로 전환을 했습니다. 엠스톤에서 자체적으로 만든 스프링으로 35g이란 신종 갈축을 이렇게 선보였는데 첫날 사용 느낌 솔직히 말해서 조금 밋밋해서 좀 실망을 했고, 둘째 날부터 이 키보드를 쓰다 보니까 정말 매력적인 키감에 새로운 키보드를 쓰는 느낌이 오랜만에 이렇게 왔고요. 가끔씩 토플의 무접점의 가벼운 느낌까지 좀 덧대져서 맛깔나는 키감을 가진 키보드로 제 기억에는 좀 남을 것 같아요. 갈축에 저소음 버전이 있다면 그와 흡사할 정도로 잡소리까지 잘 잡혀있고, 제가 예전에 윤활에서 가벼운 갈축을 한번 만들어 봤었는데 그거랑은 비교가 되지 않을 정도로 완성도나 퀄리티가 사용하는 내내 좀 이렇게 전달이 됐어요.
제가 이 키보드를 제공을 받아서 좋은 소리만 하는 게 아니고 담당자분이나 다른 관리자분께서 있는 그대로 써달라, 안 좋은 건 안 좋게 말씀하셔도 전혀 상관이 없다라고 되게 자신있게 말씀하셔서 솔직히 속으로 좀 그랬어요. 얼마나 자신있길래 좀 그러나 싶기도 했는데 이렇게 일주일 동안 쓰고 나니까 자신 있을만 하다라고 개인적으로 느꼈습니다. 한 가지 좀 아쉬운 부분은 이 키캡 자체 좀 공정의 문제인지 균일도가 좀 떨어지는 부분이 제일 눈에 띄기도 하고 아쉬운 부분이라서 개인적으로는 좀 개선이 좀 이거는 필요해 보일 것 같아요. 키캡 자체의 촉감은 이미 완성 단계에 진입해져 있는 듯 할 만큼 좀 충분히 저는 훌륭하다고 판단이 됐습니다. 뭐 한 줄 요약으로 가볍게 말씀드리자면 이 키보드는 쓰면 쓸수록 정말 매력 있는 키보드라고 생각합니다. 제가 어지간하면 이런 소리 잘 안 해요. 기회가 되신다면 넌클릭이나 텍타일 계열을 좀 좋아하시는 분들에겐 적극적으로 좀 추천해드릴 수 있는 제품인 것 같아요. 다만 키감이나 키압이 좀 가벼운 걸 선호하지 않는다고 하시는 분들은 비추천 드리고요. 여기 보시면은 여기 스테빌이 들어간 뭐 백스페이스, 엔터, 스페이스바 요런 거 같은 경우는 전부 45g입니다. 일반 갈축이랑 똑같고 대신에 윤활이 돼 있죠. 윤활유는 크라이톡스 105, 스프링은 자체 생산품입니다. 직접 공장에 가셔서, 제가 이거 전화로 물어봤어요. 직접 공장에 가셔서 스프링의 압력을 재고 정확하게 공정을 거친 후에 제작이 되어 나오게 된 그런 스프링이에요. 뭐 저는 이제 향후에 나올 저적 35g, 55g의 갈축도 이거를 쓰고 나서 기대가 됐어요. 솔직히 그 전에 제가 제 돈 주고 산 오레오 축 같은 경우는 호불호가 있기 때문에 저한테는 약간 그렇게 썩 와닿는 느낌은 아니었는데, 이 친구는 이상하게 처음에 강렬했던 오레오 축이랑 다르게 쓰면 쓸수록 정말 매력 있는 키보드라 느꼈기 때문에 기대가 되는 것 같아요. 더 그리고 이거는 제가 시험판으로 받은 거기 때문에 인디케이터에 불이 들어오지 않고요. 뒤편에 보면 여기 딥 스위치 있죠? 이 딥 스위치 자체도 이것도 아예 빠져 있고, 원래 단일 LED가 들어가 있는 걸로 알아요. 단일 LED도 빠져 있는 제품입니다. 그거 참고해 주시고요. 제가 뭐 더 이렇게 좀 설명드릴 말이 있었는데 일단 까먹어서 너무 죄송하고요. 아무튼 부족한 영상 시청해 주셔서 감사하고요. 언제나 행복한 하루 되시기 바랍니다. 감사합니다.